재채기 한번 하면 국가적 재난. 관중이 보는 전투기 에어쇼는 그냥 우아. 하지만 조종사 시점은 완전히 다른 세계입니다. 이 영상 블루에인절 4대가 18인치, 그러니까 30cm도 안 되는 거리로부터 날아갑니다. 일부 기동은 무려 12인치, 거의 손 뻗으면 닿는 수준이죠. 댓글 반응도 난리입니다. 브로 녹화 말고 비행이나 해라. 눈은 하늘에? 저 흔들림 보면 손가락도 못 움직이겠다. 재채기 한번 하면 국가적 재난. 이런 반응들이요. 근데 진짜 놀라운 건 이걸 조종사가 손가락 미세 움직임만으로 버틴다는 겁니다. 바람 한 번만 틀려도 바로 재앙인데 이걸 몇 분씩 평온하게 유지합니다. 관중은 화려한 쇼를 보고 파일럿은 0.1초 단위 생존 게임을 하는 거죠. 그래서 결론은 하나. 이건 사람이 할 수 있는 퍼포먼스 중 최정상급 미친 정밀도다. 이걸 매일 보여주는 블루에인절은 그냥 괴물입니다. 톡톡 점프였습니다.